మల్కాజ్గిరి డిస్ట్రిక్ట్ ఉత్లాపూర్ మండలం. నేను ఒక బీఆర్ఎన్ అండి. మా తెలంగాణ డిస్ట్రిక్ట్ అన్ని డిస్ట్రిక్ట్స్ కలిపి 23,000 బీఆర్ఎస్ ఉన్నాము. అందులో 2012 అండ్ 2014లో ఏపీపీఎస్సీ ద్వారా ఎగ్జామ్ రాసి వచ్చిన బీఆర్ఎస్ సుమారుగా 3,000 ఉన్నాము. అందులో కూడా చాలా పేద బలహీన వర్గాల నుంచి చెందిన వాళ్ళము ఉన్నాము. ఈరోజు మేమందరము బీఆర్ఎస్ డిమాండ్స్ పూర్తికై మేమందరము ఈరోజు రోడ్ ఎక్కాల్సిన అవసరం వచ్చింది. చాలా ఎడ్యుకేషన్ ఉండి మేమందరం 9 ఇయర్స్ నుంచి పోరాడుతున్నాము మా పే స్కేల్ కోసము. రెవెన్యూ వ్యవస్థలో బీఆర్ఓ పోస్ట్ రద్దవడం వల్ల మాకు ప్రమోషన్ ఛానల్ అనేది పోయింది. దాని కారణంగా మాకు ఇప్పుడు ప్రమోషన్ లేవు. గత 9 ఇయర్స్ నుంచి మేమందరం ఇప్పుడు ప్రమోషన్స్ కనుక ఉంటుంటే మేము సీనియర్ అసిస్టెంట్ స్కేల్కి ఎలిజిబుల్ ఉన్నాము. కానీ మాకు కనీసం బేసిక్ పే స్కేల్ కూడా లేకుండా ఉంది. కనీసం ఈక్వల్ అంటూ బీఆర్ఓ జూనియర్ అసిస్టెంట్ స్కేల్ ఇప్పుడు ఉంది. అది మేము ప్రధానంగా డిమాండ్ చేస్తున్నాము. మాది ముఖ్యమైన అంశము పే స్కేల్ ఇవ్వాలని. సెకండ్ డిమాండ్, అర్హత కలిగిన ప్రతి బీఆర్ఏకి ప్రమోషన్స్ ఇవ్వాలి. 9 సంవత్సరాల నుంచి మాకు ఎలాంటి ప్రమోషన్స్ లేవు. థర్డ్ డిమాండ్, 55 ఇయర్స్ పైబడిన బీఆర్ఏ వారసత్వ ఉద్యోగాలు వాళ్ళకి ఇవ్వాలనేసి మేము ఇది థర్డ్ డిమాండ్గా గవర్నమెంట్ నుంచి వేడుకుంటున్నాము. మేము ఎక్కువ కూడా ఏది కూడా అడగట్లేదు సార్. సీఎం గారు హామీ ఇచ్చారు మాకు నిండు సభలో. ఆ హామీని మాత్రమే నెరవేర్చమని చెప్తున్నాము. మేము ఎక్కడ కూడా గవర్నమెంట్కి అగేన్స్ట్గా లేము. మేము మా శాంతియుత నిరసనలే తెలపాలనుకుంటున్నాము. కానీ దాన్ని కూడా చేయకుండా మమ్మల్ని అరెస్ట్ చేసి ఇవన్నీ చేయడం అనేది చాలా బాధాకరం సార్. వీఆర్ఎస్ మేము గ్రామాలలో ప్రతి ఒక్క మీరు స్కీమ్ని పరిచయం చేసి ప్రజల వరకు తీసుకెళ్లేదే వీఆర్ఎస్, అది మీకు తెలుసు. కానీ ఒక వీఆర్ఏ తెలంగాణలో ఇంత దయనీయ స్థితికి రావడము, చాలా వరకు దాడులు జరుగుతున్నాయి, వాళ్ళ మీద హత్యలకు గురి అవుతున్నారు. మా జాబ్ చాట్లో లేని జాబ్స్ కూడా మాతో చేపిస్తున్నారు. మాది యాక్చువల్గా పార్ట్ టైం జాబ్ సార్. ఓన్లీ 2 అవర్స్ చేయాలి, అది కూడా మేము గ్రామాలలో ఉండాలి. కానీ ఈరోజు పరిస్థితి ఏంటంటే ప్రతి ఎంఆర్ఓ ఆఫీస్లో మమ్మల్ని బెదిరించి మీకు మెమో ఇస్తాము, జాబ్ నుంచి తీసేస్తాము అనేసి బెదిరించి ఆఫీసులలో టీటీ దగ్గర, ఆర్ఐ దగ్గర, సీనియర్ అసిస్టెంట్, జూనియర్ అసిస్టెంట్ దగ్గర మేమందరం సెక్షన్స్లో వర్క్ చేయాల్సి వస్తుంది. ఫుల్ టైం కంటే ఎక్కువ చేస్తున్నాం సార్. మాకు చాలని జీతాలతో మేము చాలా అవస్థపడుతున్నాం. కాబట్టి మీరిచ్చిన హామీని మాత్రమే నెరవేర్చాలని కోరుకుంటున్నాము. దీనికి మేమందరము సీసీఎల్ఏలో ఆల్రెడీ సీసీఎల్ఏలో రిప్రజెంటేషన్ ఇవ్వడానికి వెళ్తే కూడా మాకెవరు కూడా మా గోస వినడానికి లేరు. గత 2 ఇయర్స్ నుంచి అపాయింట్మెంట్ గురించి ట్రై చేసిన ఎవరు లేరు. కాబట్టి మీరు దయచేసి ఇప్పటికైనా అందరూ వీఆర్ఎస్కి పే స్కేల్ని మీరు అమలు చేసి అందరినీ ఆదుకుంటారని మేము ఈ మెసేజ్ ఇక్కడి నుంచి ఇస్తున్నాం సార్. థ్యాంక్ కీసర హెడ్ క్వార్టర్లో కలెక్టరేట్లో మరి బీఆర్ఏలు ధర్నా సందర్భంగా మేము కాంగ్రెస్ పార్టీ తరఫున రేవంత్ రెడ్డి గారి సూచనల మేరకు వాళ్ళకు సంఘీభావం తెలిపే విధంగా ఇక్కడ రావడం జరిగింది. మరి ముఖ్యమంత్రి గారు నిండు అసెంబ్లీలో బీఆర్ఏలను ప్రభుత్వ ఉద్యోగులుగా గుర్తించి వాళ్ళకి పే స్కేల్ ఇస్తానని మాట ఇవ్వడం జరిగింది. దాదాపు తెలంగాణ రాష్ట్రంలో 23,000 మంది బీఆర్ఏలు ఉన్నారు. వాళ్ళందరూ కూడా ఎన్నో సంవత్సరాలుగా ఎదురు చూస్తున్నారు. ఎందుకంటే తెలంగాణ ఉద్యమంలో కూడా వాళ్ళు చాలా కీలకమైనటువంటి పాత్ర పోషించారు. పెన్ డౌన్ సమయంలో కానీ, ఆనాడు అసెంబ్లీ ముట్టడిలో కానీ, రైలు రోకోలలో కానీ అన్ని రకాలుగా తెలంగాణ ఉద్యమానికి కేసీఆర్ గారు బీఆర్ఏలను ఉపయోగించుకోవడం జరిగింది. మరి ఈనాడు వాళ్లకు అన్యాయం చేస్తూ కనీసం అపాయింట్మెంట్ కూడా ఇవ్వకుండా, వాళ్ళ సమస్యలు ఏందో తెలుసుకోకుండా ఏ మంత్రి కూడా పిలిచి మాట్లాడాడు. మరి కేసీఆర్ గారు ఒకసారి గుర్తు చేసుకోవాలి. బీఆర్ఏలు ఏ చిన్న ప్రభుత్వ స్కీమ్ అయినా ప్రజల దగ్గరికి తీసుకెళ్లేటువంటి వాళ్ళే. మరి నిరుపేదలైనటువంటి పేదలకు చేయూతగా ఉండి, అండదండలుగా ఉండి గ్రామాల్లో అన్ని రకాలుగా సేవలు అందిస్తున్నారు. అదేవిధంగా మన కరోనా వచ్చింది. కరోనా సమయంలో కూడా ప్రాణాలకు తెగించి వాళ్ళు పనిచేయడం జరిగింది. మరి నాడు గుర్తించకుండా మరి 4.5 లక్షల కోట్లు అప్పు చేసి మరి తెలంగాణ ప్రజలను ఆదుకుంటామని చూసి తెలంగాణ తెచ్చుకుంది దీనికోసమేనా? 1,200 మంది నిరుద్యోగులు ఆత్మార్పణ చేసింది ఈ దానికోసమేనా? మరి నీకు కాంట్రాక్ట్ ఉద్యోగులు ఎక్కడోడు, కాంట్రాక్ట్ ఉద్యోగులు ఉండొద్దని చెప్పినావు. మరి నిండు సభలో చెప్పిన మాట ఇచ్చినావు, మాట తప్పినావు. మరి 55 ఏళ్లకే వాళ్లకు ఆరోగ్యం బాగలేకపోతే
కారుణ్య ఉద్యోగాల ద్వారా నియామకాల ద్వారా వాళ్ళ యొక్క వారసులకు ఉద్యోగాలు ఇవ్వాలనే జీవోలో ఉంది. కానీ దాన్ని కూడా పాటించట్లేదు. వెంటనే మేము కాంగ్రెస్ పార్టీ తరఫున మేము డిమాండ్ చేస్తున్నాం. వీఆర్ఏలకు మేము మద్దతుగా ఉంటాం. రాష్ట్ర వ్యాప్తంగా రేవంత్ రెడ్డి గారి నాయకత్వంలో రాబోయే కాలంలో మీరు ఈ యొక్క ఇచ్చినటువంటి మాట నిలబెట్టుకోకపోతే మేము అధికారంలోకి వచ్చిన వెంటనే మేము ఈ యొక్క నియామకాలను ప్రభుత్వ ఉద్యోగాలుగా గుర్తించి వాళ్ళకి అన్ని విధాలుగా అండదండలుగా ఉండి వాళ్ళని ఆదుకుంటామని మేము కాంగ్రెస్ పార్టీ తరఫున మేము చెప్తా ఉన్నాం. వెంటనే దీన్ని ముఖ్యమంత్రి గారు అమలు చేయకపోతే మేము వీళ్ళ వైపు ఉండి ఉద్యమాలు చేస్తామని, రాష్ట్ర వ్యాప్తంగా ఉద్యమాలు చేస్తామని ఈ సందర్భంగా హెచ్చరిక చేస్తా ఉన్నాం. మాకు వెళ్ళడానికి పర్మిషన్ ఇవ్వకుండా సార్వాలు చేశారు. సార్ మేము కూడా లా అండ్ ఆర్డర్కి ఆపోజిట్ కాదు. సార్ మేము కూడా లా అండ్ ఆర్డర్కి ఆపోజిట్ కాదు.